จังหวัดอุบลราชธานีจัดขึ้นเป็นประจำทุกปีเนี่ยนะคะ เป็นเรื่องของประวัติศาสตร์นะคะ ที่ชาวอุบลราชธานีได้ซอยเหลือเชลยศึกเมื่อครั้งสงครามโลกเทื่อที่ 2 ค่ะ โดยมีการจัดพิธีวางพวงมาลาเพื่อรำลึกถึงคุณงามความดีของบรรพชนชาวอุบลราชธานี ที่ได้ให้ความซอยเหลือแก่เหล่าเชลยศึกฝ่ายสัมพันธมิตรในสมัยสงครามโลกครั้งที่ 2 ค่ะ โดยที่บริเวณอนุสาวรีย์แห่งความดีอุบลราชธานี ท่งศรีเมือง จังหวัดอุบลราชธานี นายภูสิทธิ์ น้อยโสภากุล รองผู้ว่าราชการจังหวัดอุบลราชธานี เป็นประธานในพิธีวางพวงมาลารำลึกถึงความดีของบรรพชนอุบลราชธานี ในงานวันแห่งความดีอุบลราชธานี โดยมีส่วนราชการ หน่วยงานภาครัฐ ภาคเอกชน สมาคม มูลนิธิ รวมทั้งลูกหลานเชลยศึกสัมพันธมิตรชาวต่างชาติเข้าร่วมในพิธี ซึ่งกิจกรรมวันรำลึกแห่งความดีชาวอุบลราชธานี หรือว่า Monuments of Merit Little Martyr อุบล กะจัดขึ้นทุกวันที่ 11 พฤศจิกายนของทุกปี ซึ่งกะจะมีพิธีวางพวงมาลา เพื่อรำลึกถึงคุณงามความดีของบรรพชนชาวอุบลราชธานี ที่ได้ให้ความซอยเหลือแก่เหล่าเชลยศึกฝ่ายสัมพันธมิตรในสมัยสงครามโลกครั้งที่ 2 เมื่อได้รับอิสรภาพแล้ว เชลยศึกเหล่านั้นก็ได้ร่วมกันสร้างอนุสาวรีย์แห่งนี้เอาไว้เป็นอนุสรณ์ ณ อนุสาวรีย์แห่งความดี หรือว่า Monuments of Merit นะคะ อยู่ที่บริเวณท่งศรีเมือง อำเภอเมือง จังหวัดอุบลราชธานี โดยอนุสาวรีย์หม่องนี้ค่ะ เดิมเชลยศึกได้สร้างอยู่ทางด้านทิศใต้ เพื่อเป็นที่ระลึกและกะขอบคุณชาวอุบลราชธานี ที่เคยให้น้ำให้อาหาร ขณะตกอยู่ในค่ายกักกันที่อุบลราชธานี และกะมีคำจารึกเขียนไว้ว่า EXPOW นะคะ หรือว่า Ex Prisoner of War นั่นเองค่ะ หรือว่าชาวอุบลราชธานีเพิ่นเอิ้นว่า Little Martyr และกะต่อมาประมาณปี 2513 เทศบาลเมืองอุบลราชธานีในขณะนั้น ปัจจุบันกะยกฐานะเป็นเทศบาลนคร ก็ได้ก่อสร้างทดแทน และกะย้ายมาอยู่มุมด้านทิศเหนือ และกะมีคำจารึกบอกว่า The Monuments of Merit นั่นเองค่ะ ซึ่งกิจกรรมภายในงานก็มีการจัดนิทรรศการ การบรรเลงเพลงโดยวงดุริยางค์จากมณฑลทหารบกที่ 22 และกะการขับร้องเพลงจากนักร้องกิตติมศักดิ์ หน่วยงานภาครัฐ ภาคเอกชน ภาคราชการ มูลนิธิ องค์กรอาสาสมัคร องค์กรการกุศล ทหารผ่านศึกทุกสมรภูมิ ผู้แทนชาวต่างชาติ วางพวงมาลารำลึกถึงความดีบรรพชนชาวอุบลราชธานี และก็มีการมอบเกียรติบัตร และก็เงินรางวัล ให้แก่สถานศึกษาที่ได้รับรางวัลในการแข่งขัน ตอบปัญหาในหัวข้อเรื่อง ประวัติศาสตร์เมืองอุบลกับสงครามโลกครั้งที่ 2 ซึ่งผู้แทนชาวต่างชาติก็ได้กล่าวขอบคุณชาวอุบลราชธานี และก็ผู้ที่มาร่วมงาน ก็ยืนเป็นวงกลม ร่วมกันร้องเพลงสามัคคีชุมนุม ดนตรีกะบรรเลงเพลงสามัคคีชุมนุม และก็มีการร้องเพลง Orange Shine นะคะ ร้องนำในภาษาไทย และก็ร้องนำในภาษาอังกฤษ โดยนักร้องกิตติมศักดิ์ นั่นก็คือกิจกรรมที่เกิดขึ้นนั่นเองค่ะ